ఈ యొక్క శ్వాస సంబంధితమైనటువంటి జటాజూట సంస్థ నుంచి తయారైనటువంటి ఇన్హీలర్ గురించి ప్రేక్షకులకి దాని మీరు మేనేజింగ్ డైరెక్టర్లో ఉన్నటువంటి మీరు ఒకసారి మిమ్మల్ని మీరు పరిచయం చేసుకుంటూ వివరంగా ఆ విషయాన్ని తెలియచేయండి. అందరూ దాన్ని తీసుకుంటానికి చాలా ఆసక్తిగా ఉన్నారు. అంటే మీరు దీనికి సంబంధించి ప్రధానంగా మీరు ఉన్నారు మేనేజింగ్ డైరెక్టర్గా ఉన్నారు. అయ్యా తమ పేరు? నా పేరు లక్ష్మీ నరసింహ శాస్త్రి అండి. ఓకే. హైదరాబాద్ వాస్తవ్యం. ముందు ముందు మీరు చేసేటువంటి కార్యక్రమాలు కూడా ఈ ఆయుర్వేదిక్లో ఇంకా ఏమేమి మెడిసిన్స్ ముందుకు తీసుకొస్తున్నారు అనే విషయాన్ని తెలియచేయండి. ఈ జటాజుటగంగా ఆయుర్వేద అండ్ హెర్బల్ ప్రైవేట్ లిమిటెడ్ అనేటువంటిది మన అందరికీ కూడా ఆయుర్వేద మెడిసిన్ అంటే ఆయుర్వేద మెడిసిన్ అనేటువంటిది ప్రకృతి నుంచి తయారు చేసేటువంటి విధానంలో తయారవుతూ ఉంటాయి. మనం కూడా ప్రకృతి నుంచి వచ్చాం కాబట్టి ఈ ప్రకృతి నుంచి వచ్చేటువంటి ఈ మెడిసిన్ కనుక తీసుకునేటట్టయితే ఎనీ మెడిసిన్ ఆయుర్వేద మెడిసిన్ కనుక తీసుకునేటట్టయితే సైడ్ ఎఫెక్ట్స్ అనేటువంటివి చాలా తక్కువగా ఉంటాయి. కొన్నిటికి అసలు సైడ్ ఎఫెక్ట్స్ అనేటువంటివి ఉండవు. కాబట్టి దీన్ని ఆయుర్వేద అండ్ హెర్బల్ కింద తీసుకొచ్చి జటాజుటంగా ఆయుర్వేద హెర్బల్ కింద కంపెనీ అనేటువంటి పెట్టడం జరిగింది. దీని నుంచి మొట్టమొదటిగా ఇప్పుడు మనం ఏదైతే శ్వాసకోశ సంబంధించినటువంటి బాధలు ఏదైతే ఎదురుపడుతున్నామో అంటే ఈ మాస్కులు పెట్టుకోవడం మూలంగా మనం సరైనటువంటి శ్వాస తీసుకోలేకపోతున్నాం. మామూలుగా మాస్క్ పెట్టుకోకుండా ఆరోగ్యంగా ఉండి కనుక శ్వాస కనుక తీసుకునేటట్టయితే మన టైడల్ వాల్యూమ్ని అంటే మనం తీసుకునేటువంటి శ్వాస తీసుకునేటువంటి 600 ml తీసుకుంటాం. అది మామూలు అందరూ కూడా ఏది ప్రాణాయామాలు ఏవి లేనటువంటి వాళ్ళు తీసుకోగలిగేది 450 ml వరకు తీసుకోగలుగుతారు. ఈ మాస్కులు అందులో N95 లాంటి మాస్కులు పెట్టుకోవడం మూలంగా 200 to 225 ml కన్నా కూడా ఎక్కువ శ్వాస తీసుకోలేకపోతాం. అంటే మనకు కావాల్సినటువంటి అంత ఆక్సిజన్ మన శరీరానికి అందడం లేదు. మన లోపల ఉన్నటువంటి ఆక్సిజన్తోనే నడుస్తుంది మొత్తం అంతా కూడా. ఇక రక్తంలో ఉండే రక్త కణాలన్నీ జీవించేది ఆక్సిజన్ మీదనే ఆధారపడే జీవిస్తూ ఉంటాయి. కాబట్టి ఈ ఆక్సిజన్ లెవెల్స్ పెరగడం కోసం చెప్పినాను. అంటే ఇది వాడటం వల్ల మా ఇన్హేలర్ వాడటం వల్ల ఇందులో ఉండేటువంటి పచ్చకర్పూరం కానీ వాంపు కానీ పుదీనా పువ్వు కానీ ఇటువంటివన్నీ వీటి యొక్క కాంబినేషన్ వల్ల ఏదైతే ఆక్సిజన్ లెవెల్స్ పెంచుతుందో ఇది పీల్చడం వల్ల ఆక్సిజన్ లెవెల్స్ బాడీలో ఆక్సిజన్ లెవెల్స్ పెంచుతుంది. అంటే మనం మాస్క్ పెట్టుకొని శ్వాస ద్వారా ఏదైతే తీసుకోవడంలో ఏదైతే ఆక్సిజన్ లెవెల్స్ ఏదైతే తక్కువైపోతున్నాయో దాన్ని ఎక్కడొక కంపెన్సేట్ చేయాలి. ఆ కంపెన్సేట్ చేయడం కోసం చెప్పని ఈ ఇన్హేలర్ తీసుకొచ్చాం. ఈ ఇన్హేలర్ తీసుకోవడం మూలంగా మన బాడీలో ఆక్సిజన్ లెవెల్స్ పెరుగుతాయి. ఇది క్లినికల్గా కూడా ప్రూవ్ అయింది. దీని మూలంగా ఆస్తమా పేషెంట్స్కి మంచిగా అవుతోంది. ఆక్సిజన్ ముక్కు దిబ్బడ ముక్కు బ్లాక్ అనేటువంటి పోతున్నాయి. చాలా బాగా పనిచేస్తుంది. ఈవెన్ 84, 85 ఉన్నటువంటి వాళ్ళకి ఆక్సిజన్ లెవెల్స్ SpO2 లెవెల్స్ ఏదైతే ఉన్నాయో అవి పెట్టుకొని మీటర్ పెట్టుకొని చూసుకుంటే వేలు పెట్టుకొని చూసుకునేటువంటి దాంతో ఇది 20 నిమిషాలు కంటిన్యూస్గా తీసుకునేటట్టయితే వాళ్ళకి 91, 92, 93 వరకు కూడా వస్తుంది ఆక్సిజన్ లెవెల్స్. కాబట్టి ఇది తీసుకోవడం మూలంగా ఆక్సిజన్ లెవెల్స్ పెరుగుతాయి. బాడీలో మనకి ఆక్సిజన్ కావాల్సినంత దీనివల్ల దొరుకుతుంది. దీన్ని రోజు నేను రికమెండ్ చేసేది ఏంటంటే రోజు ఉదయము సాయంత్రము రోజు అట్లీస్ట్ ఒక 10 నిమిషాలు మార్నింగ్ ఒక 10 minutes ఈవినింగ్ ఒక 10 minutes కంటిన్యూస్గా తీసుకోండి. ఆ తీసుకోవడం కూడా స్లోగా మెల్లిగా తీసుకోవడం, మెల్లిగా ఉచ్ఛ్వాస మెల్లిగా తీసుకోవడం, మెల్లిగా వదిలిపెట్టడం. ఈ విధంగా తీసుకోవడం మూలంగా దీనివల్ల చాలా బాగా ఆక్సిజన్ లెవెల్స్ పెరుగుతున్నాయి. దీనివల్ల చాలా మంచి రిజల్ట్స్ కూడా వస్తున్నాయి. దీంతోపాటు మీరు ఇందాక అడిగినట్టు ఇక ముందు ఏం రాబోతున్నాయి, ఇది ప్రారంభం మాత్రమే కంపెనీకి. ఎందుకంటే ఇప్పుడున్నటువంటి పరిస్థితుల్లో ఇది కావాలి అని చెప్పి దీన్ని తయారు చేసాం. దీన్ని తయారు చేయడం అనేటువంటిది ఇప్పుడు ఏదో ఇప్పటికిప్పుడు కనుక్కున్నటువంటిదో రీసెర్చ్ చేస్తున్నటువంటిదో కాదు. ఆయుర్వేదంలో ఎప్పుడో మన మహారుషులు చెప్పినటువంటి విధానంలో దాన్నే యాజ్ ఇట్ ఈజ్గా తీసుకొని చేసినటువంటిది. ఇప్పుడు మేమేదో కొత్తగా తయారు చేసాం ఏదో కొత్తగా చేసేసామని మీరు చెప్పడం లేదు. ఆ ఆయుర్వేదంలో ఉన్నటువంటి మాత్రమే తీసుకొని దాన్ని మాత్రమే మేము ఇంప్లిమెంట్ చేసాం. దీని విధంగా దీని తర్వాత నెక్స్ట్ రాబోయేటువంటిది బీపీకి, డయాబెటిక్, షుగర్కి కూడా మెడిసిన్స్ రాబోతున్నాయి. ఇంకా కొద్ది కాలం తర్వాత క్యాన్సర్కి కూడా మెడిసిన్ తీసుకురాబోతున్నాం. దీనికి అన్ని రకాల క్యాన్సర్స్కి కూడా ఆయుర్వేద విధానంలో ప్రకృతి నుంచి వచ్చేటువంటి వాటిని మాత్రమే తీసుకొని ఎటువంటి సైడ్ ఎఫెక్ట్స్ లేకుండా ఈ క్యాన్సర్ మెడిసిన్స్ కానీ డయాబెటిక్ మెడిసిన్స్ కానీ, ఎందుకంటే ఇప్పుడు డయాబెటిక్ అనేటువంటి పెద్ద రోగం అయిపోయి కూర్చుంది.
రోజు టాబ్లెట్స్ వేసుకోవాలంటున్నారు. ఈ విధంగా రోజు టాబ్లెట్స్ వేసుకోవడం కాదు, ఒక లిమిత కాలంగా ఒక 6 నెలల్లో సంవత్సరం వాడేటట్టయితే ఇంకా వాడికి పూర్తి తగ్గిపోవాలి. క్యూర్ ఉండాలి, కంట్రోల్ కాదు కావాల్సింది. మనకు కావాల్సింది క్యూర్. ఆ క్యూర్ అవ్వడం కోసం ఆ మెడిసిన్స్ కూడా రాబోతున్నాయి. ఇప్పుడు ఒకళ్ళు వాడినటువంటి ఇన్హేలర్ ఇంకోళ్ళు వాడచ్చా? ఒకళ్ళు వాడింది ఇంకొకళ్ళు వాడద్దండి, ఎవరికి వాళ్ళే వాడాలి. ఎందుకంటే నాకు డస్ట్ అలర్జీ ఉంది, మీకు డస్ట్ అలర్జీ లేదు, నేను వాడేటటువంటిది మీరు కనుక వాడేట లేనిపోయి డస్ట్ అలర్జీ మీకు వచ్చే అవకాశం ఉంటుంది. కాబట్టి ఒకళ్ళు వాడినటువంటి ఇన్హేలర్ ఇంకొకళ్ళు వాడద్దు, ఎవరిది వాడే వాడండి. ఒకసారి ఇన్హేలర్ ఓపెన్ అయిన తర్వాత దాన్ని 2 నుంచి 3 నెలల వరకు వాడుకోవచ్చు. 3 నెలల తర్వాత దాన్ని ఇంకా మళ్ళీ వాడద్దు. 3 నెలల తర్వాత మళ్ళీ కొత్త తీసుకొని వాడుకోవాల్సి ఉంటుంది. ఇప్పుడు పిల్లలు కూడా వాడచ్చు, పిల్లలు కూడా వాడుకోవచ్చు. వయసు అంటే ఏ వయసు నుంచి? నేను రికమెండ్ చేసేటువంటి అంటే మా ఆయుష్ మంత్రాలయ వాళ్ళు రికమెండ్ చేసినటువంటి 6 నుంచి 7 సంవత్సరాల పైన ఉన్నటువంటి పిల్లలందరూ వాడచ్చు అని చెప్పి చెప్తున్నారు. 7 సంవత్సరాల పైన ఉన్న పిల్లలు కూడా వాడుకోవచ్చు. ఇంకా కానీ నిజం చెప్పాలంటే ఆయుర్వేదిక్ మెడిసిన్ కాబట్టి 4-5 ఏళ్ళు ఉన్నటువంటి వాళ్ళు వాడినా నష్టం లేదు. కానీ గవర్నమెంట్ చెప్పిన విధంగా మనం ఫాలో కావాలి కాబట్టి వాళ్ళు రికమెండ్ చేసినటువంటిది 7 సంవత్సరాలు ఉన్నారు. అంటే ఇది ఒక్క కరోనాకేనా అండి, ఇంకా దేనికైనా? అసలు ఇది కరోనాకి మెడిసిన్ కాదండి. ఫస్ట్ ఆఫ్ ఆల్ థింగ్, ఇది కరోనా మెడిసిన్ కాదు. సూపర్. ఇది ఏంటంటే కరోనా మూలంగా వచ్చినటువంటి బాధలు ఏవైతే ఉన్నాయో, అంటే శ్వాసకోశ సంబంధిత బాధలు వస్తున్నాయి కరోనా అంటే, దాన్ని తగ్గించడం కోసమని కరోనా ఉన్నా లేకపోయినా మన మాస్కులు అయితే పెట్టుకొని తిరగాల్సిందే. నాకు కరోనా ఉంది కాబట్టి నేను ఒక్కనే మాస్క్ పెట్టుకుంటాను, నీ కరోనా అయితే నువ్వు పెట్టుకోక్కర్లేదని చెప్పి లేదుగా ఈరోజు అందరూ మాస్క్ పెట్టుకొని తిరగాల్సిందే. మన ఇళ్లలో ఎంతసేపు ఉంటున్నావు, ఇన్ని బయట ఎంతసేపు ఉంటున్నావు, ఇంట్లో ఉండేటువంటిది 5-6 గంటలు ఉంటే పడుకొని నిద్రపోయే సమయం కాకుండా 5-6 గంటలు ఉంటే మిగతా సమయం అంతా బయటనే ఉంటున్నాం. ఆ ఉన్న సమయం మొత్తంతో మాస్కులు ధరించి ఉంటున్నాం. దాని మూలంగా ఆక్సిజన్ తీసుకోలేకపోతున్నాం, గాలి శ్వాస అయితే రావట్లా, ముక్కులోకి మనకు కావాల్సినంత శ్వాస మనం తీసుకోలేకపోతున్నాం. దాని మూలంగా ఆక్సిజన్ లెవెల్స్ తక్కువైపోతున్నాయి బాడీలో, అది పెరగాలి. ఓకే. అంటే ఇది మీరు చెప్పేది ఏంటంటే మీ గురు పరంపరగా ఏదైతే కనుక శాస్త్రంలో చెప్పబడిందో అవన్నీ పరిశోధన చేసి దానిలో ఉన్న విధానంగా మాత్రమే దాంట్లో చెప్పిన విధానంగానే తయారు చేస్తామంటే దీని లోపల మేము కొత్తగా యాడ్ చేసినటువంటిదో దాన్ని రీసెర్చ్ చేసి ఇంకా ఏదో మార్పు చేసినటువంటిదో ఏమీ లేదు. చరకా శిష్యులు అలాంటి పెద్ద పెద్ద ఋషులు మహా ఋషులు చెప్పినటువంటిది, ధన్వంతరి లాంటి ఋషులు చెప్పినటువంటిది యాజ్ ఇట్ ఈజ్గా మేము ఫాలో అవుతున్నాం. చేశారు. ఎవరికైనా కావాలి అంటే కనుక కింద వచ్చే నెంబర్ని సంప్రదిస్తే మేము వాళ్ళకి పంపిస్తాం. అదొకటే కాకుండా అన్ని చోట్ల దొరికే విధంగా కూడా చేస్తున్నాం. ఓకే. ఎవరైనా దీని మీద ఉత్సాహం ఉండి మార్కెటింగ్ చేయగలిగితే కనుక వారు కూడా మిమ్మల్ని సంప్రదించవచ్చు. శుభమండి, చాలా మంచి విషయాలు తెలియజేశారు. నమస్కారం. థ్యాంక్ యూ. ఓం నమః శివాయ. ఓం ధన్వంతరయే నమః. ఆరోగ్యం భాస్కరాదిత్యేత్. మనిషికి ప్రాణవాయువు చాలా ముఖ్యమైనటువంటిది. శ్వాస సక్రమంగా లేకపోతే గనక అనేక సమస్యలని మనం కొని తెచ్చుకుంటూ ఉంటాం. గత కొంతకాలముగా ప్రపంచాన్ని అల్లాడించేసినటువంటి రోగము కూడా శ్వాస సంబంధితమైనటువంటిది అవటం మన దరిద్రం. కాకపోతే భారతదేశములో అనేక మూలికా వసతులు ఉన్నాయి అని చెప్పి మనమందరము కూడా ప్రతిసారి అనుకుంటూ ఉంటాం. ఈ విపత్కర కాలములో ఎంతోమంది ప్రాణాన్ని కాపాడినటువంటి జటాజూట సంస్థ వారి యొక్క సొంత ధనముతో శ్వాస అనేటువంటి ఒక ఇన్హేలర్ని మార్కెట్లోకి ప్రవేశపెట్టారు. ఈ శ్వాస అనేటువంటి ఇన్హేలరు మనము పీల్చేటువంటి ఆక్సిజన్ని శుద్ధి చేసి వదిలేటువంటి కార్బన్ డైఆక్సైడ్ని కూడా, ఎటువంటి క్రిములు కూడా మన శరీరములో ఉండకుండా, ఒకవేళ మన శరీరములో ఉన్న జీవముగా అవి బయటికి రాకుండా ఈ శ్వాస అనేటువంటి ఇన్హేలర్ చాలా ఉపయోగపడుతుంది. ఎంతోమంది పసివాళ్ళు, వృద్ధులు, ప్రస్తుతం ఉన్నటువంటి
ఈ శీతాకాలంలో వచ్చేటువంటి జలుబు, దగ్గు, తలనొప్పి ఇటువంటి వాటికి ఈ ఆయుర్వేదిక్ శ్వాస అనేటువంటి ఇన్హేలర్ ఎంతగానో ఉపయోగపడుతుంది. చాలామంది వాడి వారు ఎంతో చైతన్యముగా ఆరోగ్యముగా ఉన్నామండి అని మాకు తెలియచేయటం ఆనందదాయకం. మీకు ఇక్కడ కింద నెంబర్ కనబడుతోంది, బాలాజీ చంద్రశేఖర్ అని. మీరు వీరిని సంప్రదించినట్లయితే మీకు హోమ్ డెలివరీ కూడా అవకాశం ఉన్నది. ఇది ఆయుర్వేదిక్ పరముగా తయారైనటువంటి ఇన్హేలర్ అని మనం గుర్తించాలి. చాలా ఉపయోగపడుతుంది. మీరు మర్చిపోయినట్టున్నారు, సంవత్సరం కిందట కర్పూరం వాసన చూడండి, లవంగాలు వాసన చూడండి, ఎలాచీ వాసన చూడండి, వాసన తెలియకపోతే రోగం ముదిరినట్టే అని మనం భయభ్రాంతుల్లో ఉన్నాం. ఇక ముందు కూడా ఈ రోగం రాకుండా ఉండటానికి ఈ శ్వాస అనేటువంటిది ఎంతగానో మీకు ఉపయోగపడుతుంది. జటాజూట సంస్థలో ఒకరైనటువంటి ఈ చంద్రశేఖర్ గారు దీనిని మనందరికీ కూడా కొరియర్ ఛార్జీలు లేకుండా సులభంగా అందించడానికి ముందుకొచ్చారు. దాని ధర ఏదుందో దానిని మనం ఇచ్చి దీనిని మనము తీసుకుని 10 మందికి ప్రాణ సహాయాన్ని కూడా చేయొచ్చు. ఇష్టమున్నటువంటి వారు ఒక 20 తెప్పించుకుని అందరికీ ఇవ్వచ్చు. వృద్ధులు ఎప్పుడూ కూడా నిత్యము దగ్గర పెట్టుకోవాలి. ప్రయాణముల్లో బయటికి వెళ్ళినప్పుడు పొల్యూషన్లో మనము తిరిగితే వచ్చేటువంటి అనేక రోగాలు ఈ శ్వాస అనేటువంటి ఇన్హేలర్ మనకి పూర్తిగా ఖండిస్తుంది అని విశ్వాసముతో మీకు తెలియచేస్తున్నాం. మహానగరము దగ్గర నుంచి పట్టణములు, పల్లెటూరుల్లో ఉండేటువంటి వాళ్ళకి ఇది చాలా చక్కగా ఉపయోగపడుతుంది. ఎటువంటి సైడ్ ఎఫెక్ట్స్ కూడా దీని నుంచి లేవు అని చెప్పి నిర్ధారణ అయ్యింది. అంతా సర్టిఫికేషన్ అయిన తర్వాత దీనిని మీ అందరికీ తెలియచేస్తున్నారు. అవకాశాన్ని అందరం వాడుకుందాం. చిన్న చిన్న వాళ్ళందరూ కూడా ఈ సంస్థలో ఉండి స్వచ్ఛందంగా దీన్ని నడుపుతున్నారు. ఇటువంటి వాటిల్లో మోసాలు ఉండవు అని చెప్పి మరొక్కసారి మీకు తెలియచేస్తున్నాం. మీరందరూ తీసుకుని వాడి మీ యొక్క అమూల్యమైనటువంటి మీ యొక్క అమూల్యమైనటువంటి సలహాలని మాకు తెలియచేస్తారని చంద్రశేఖర్ గారికి ఈ నెంబర్ ద్వారా మీరు సంప్రదించి తీసుకుంటారని చెప్పి భావిస్తున్నాను. సర్వే జనా సుఖినో భవంతు. ఓం శుభంకర్యై నమః.